폐섬유증, 폐섬유화증, 특발성 폐섬유증, 특발성 폐섬유화증, IPF, 간질성 폐질환. 폐섬유증의 공포로 고통받고 계시는 환자분들과 가족분들을 위해 폐섬유 시술탕의 복용만으로 폐섬유화 진행 속도 지연뿐만 아니라 폐섬유화 진행 멈춤과 더불어 섬유화된 조직이 정상 조직으로 재생됨의 가능성에 대한 공동 연구를 다국적 제약회사에 제안합니다. 폐섬유증은 위험한 질환입니다. 특히 원인을 알 수 없는 특발성 폐섬유증은 무증상으로 진단받을 경우에는 5년 생존율이 40%, 호흡곤란으로 진단받을 경우에는 3년 생존율이 50%에 지나지 않을 정도로 사망률이 높은 질환입니다. 그러나 다국적 제약회사의 노력에도 불구하고 기존 처치에 부작용 많은 항섬유화제인 피르페니돈과 닌텐단이 복용해도 폐섬유화 진행 속도를 25에서 50%밖에 지연시킬 수밖에 없는 상황입니다. 즉, 폐섬유화는 한 번 발생하면 항섬유화제의 복용으로 일정 지연만 가능하며 멈출 수 없는 상황입니다. 특히 섬유화된 조직을 재생시킨다는 것은 상상조차 할 수 없는 상황입니다. 그런데 폐섬유 시술탕의 복용만으로 폐섬유화 진행 속도가 지연될 뿐 아니라 폐섬유화 진행이 멈추기도 하십니다. 더구나 폐섬유 시술탕의 복용만으로 폐섬유화 진행이 멈출 뿐만 아니라 오랫동안 폐섬유 시술탕을 복용하신 폐섬유증 환자분들의 경우에는 섬유화된 폐조직이 정상 조직으로 바뀌고 있으십니다. 즉, 다국적 제약회사의 노력에도 불구하고 폐섬유증은 한 번 발생하면 항섬유화제 등으로 섬유화 진행 속도만 지연시킬 뿐 섬유화 진행을 멈출 수도 없다. 따라서 당연히 한 번 섬유화된 폐조직은 결코 정상 조직으로 돌아갈 수 없다라는 기존의 주장에 반하는 폐섬유증 환자분들의 호전과 치료가 이어지고 있습니다. 이에 공동 연구를 제안합니다. 폐섬유증 환자분들과 가족분들께서 한 번 발생하면 생존 기간이 극도로 짧다라고 알려진 폐섬유증의 공포에서 벗어나셔서 폐섬유증은 섬유화 진행 속도를 지연시킬 수 있을 뿐만 아니라 진행 멈춤과 더불어 섬유화된 조직을 정상 조직으로 재생될 수 있다라는 희망을 가지실 수 있도록 다국적 제약회사의 공동 연구를 제안합니다. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.